สวัสดีเจ้า สปาความฮู้ ต๋ำรับแม่ญิงละปูน โดยศูนย์เฮียนฮู้ก๋านพัฒนาสตรีและครอบครัวจังหวัดละปูน ขอนำเสนอ สวัสดีเจ้า ปะกั๋นแหมแล้วเจ้า ของศูนย์เรียนรู้ก๋านพัฒนาสตรีลำปูนเจ้า วันนี้ขอนำเสนอแซนด์วิชทูน่ามายองเนสเจ้า เมนูง่ายๆ ทำในครอบครัวนะเจ้า เฮาจะทำขายก็ได้เจ้า มีวัตถุดิบอุปกรณ์ก๋านทำในดังนี้เจ้า วัตถุดิบตี้ต้องเตรียมมีดังนี้เจ้า ขนมปังโฮมวีต ทูน่า หอมหัวใหญ่ พริกไทยป่น มายองเนส เนยเค็มละลายแล้วนะเจ้า แล้วก็ผักตี้เฮาชอบเจ้า เฮามาเริ่มกั๋นเลยนะเจ้า ก่อนอื่นนะเจ้า เฮาต้องใส่ถุงมือนะเจ้า เพื่อความสะอาดนะเจ้าเนาะ ขั้นต๋อนต่อไปนะเจ้า เฮาจะเตรียมผักก่อนนะเจ้า เฮาก็เอาผักสลัด กรีนโอ๊ค เรดโอ๊คได้เลยเจ้า ในต๋ามตี้เฮามีในตู้เย็นนะเจ้า เฮาก็มาเลือกใบตี้มันงามๆ นะเจ้า แล้วก็หั่นส่วนตี้แข็งทิ้งออกนะเจ้า แล้วก็เฮาก็เอาเหลือส่วนตี้อ่อนๆ กิ๋นได้นะเจ้า เฮาจะเตรียมไว้นะเจ้า ต่อไปเป๋นแตงกวานะเจ้า เฮาก็จะปอกเปลือกหน่อยนะเจ้า เสร็จแล้วเฮาก็จะหั่นเป๋นชิ้นบางๆ นะเจ้า ต่อไปเป๋นบะเขือเทศนะเจ้า หั่นชิ้นบางๆ เหมือนกั๋นเจ้า ต่อไปก็จะเป๋นหอมหัวใหญ่เจ้า เจ้า ได้ประมาณนี้แล้ว เฮาก็จะคลี่ออกมาหื้อได้เป๋นชิ้นเป๋นชิ้นแบบนี้นะเจ้า ส่วนอันนี้เราก็จะใช้หั่นนะเจ้า สับให้ละเอียดนะเจ้า ต่อไปเป๋นส่วนผสมมายองเนสนะเจ้า มายองเนส 2 ช้อนโต๊ะเจ้า ทูน่า 3 ช้อนโต๊ะเจ้า หอมหัวใหญ่สับละเอียด 2 ช้อนโต๊ะเจ้า พริกไทยป่น 1 ช้อนชาเจ้า แล้วเฮาก็คนส่วนผสมหื้อเข้ากั๋นนะเจ้า ต่อไปเฮาจะมาเตรียมขนมปังนะเจ้า ขนมปังสองแผ่นนะเจ้า เฮาจะได้อยู่สองชิ้นนะเจ้า ก่อนอื่นเฮาจะต้องหั่นขอบมันก่อนนะเจ้า ขั้นต๋อนต่อไปนะเจ้า เฮาก็จะมาทำขนมปังแซนด์วิชกั๋นนะเจ้า เฮาก็เอาเนยเค็มละลายในน้ำฮ้อนใส่ภาชนะนะเจ้า หื้อมันละลายแล้วก็มาทาในขนมปังนะเจ้า มันจะเพิ่มความหอมนะเจ้า ทาหื้อมันชุ่มนิดๆ นะเจ้า เฮาก็จะมาทาด้วยมายองเนสนะเจ้า เอามายองเนสใส่ไปหน่อยนึ่งนะเจ้า เสร็จแล้วเฮาก็จะใส่ทูน่ามายองเนสนะเจ้า ประมาณ 2 ช้อนโต๊ะนะเจ้า แล้วก็ตกแต่งด้วยบะเขือเทศนะเจ้า เสร็จแล้วก็เอาแผ่นขนมปังอีกแผ่นนึ่งประกบเลยนะเจ้า เสร็จแล้วเราก็จะมาหั่น เสร็จแล้วนะเจ้า แซนด์วิชทูน่ามายองเนสนะเจ้า ทำกิ๋นในครอบครัวในยุคโควิดของเฮานะเจ้า หรือถ้าเฮาทำขายชิ้นละ 15 บาทนะเจ้า ขอบคุณจ๊าดนักเจ้า ปะกั๋นใหม่ในอีพีหน้าเจ้า สวัสดีเจ้า บ่ดีลืมนะเจ้า เปิงจิตถูกใจ๋ กดไลก์ กดแชร์ กดติดตาม กดจิงเตือน ซับสไครบ์ ช่องยูทูบ DWF 072 LPN Channel ยินดีเจ้า